สวัสดีครับผม รุ่งอรุณสไตล์ครับผม อัปเดตทุ่งนาต่อครับผม หลังจากฝนตกคืนที่สองครับ เราก็ได้มาสูบน้ำแล้วครับผม ติดต่อกันสองคืนเลยครับผม เมื่อคืนนี่ประมาณ 2-3 ชั่วโมงครับผม แล้วมาสูบน้ำครับผม น้ำออกครับผม อันนั้นเป็นของเพิ่นครับผม เป็นเขาของเพิ่นครับผม กำลังพอดีเลยครับ น้ำบ่ท่วมครับผม แต่ของเจ้าของนี่ได้สูบครับผม ใกล้จะเบิดแล้วครับผม ยังเขาเริ่มเขียวแล้วครับผม ไฮ่นี่เป็นไฮ่ที่ทำคลิปตอนคาดแล้วครับผม ตอนหว่านตอนคาดแล้วครับผม เริ่มเห็นเขาแล้วครับ เริ่มเห็นเขาเขียวแล้วครับผม มีปูตัวน้อยๆ ครับผม ชมบรรยากาศไปเรื่อยๆ ครับ บรรยากาศไถนาครับ มืด อันใดก็ รถบ่ไปนำคลองติ ไอ้เราล่ะดันโยว่าสันติ ได้แล้วเนาะ พอหุ้มพูนี่ละ แสงน้องมันหลายโพด เลยเป็นนั่น มืดๆ มันย้อนแสง บ่ค่อยมาตรฐานปานใด นี่ครับผม พามาลองหาเห็ดเสี่ยงเบิ่งครับผม สิมีบ่ครับผม บ่น่าสิมีครับ บ่ทันได้เน่าปานใดครับผม เปียง ปกติมันสิมีครับผม บ่น่าสิมีครับผม น้ำแห้งหมดแล้วครับผม แป๊บเดียวครับ ก็ สิได้จบคลิปไว้ส่ำนี้ก่อนครับผม ขออนุญาตทำภารกิจครับผม ทำเวียกทำการทำงานครับผม ก็คลิปนี้ก็อาจจะสั้นๆ แหน่จักหน่อยครับผม ถ้าถ่ายแต่อันเก่าหลายก็สิน่าเบื่อครับผม ก็อัปเดตสั้นๆ ไว้ส่ำนี้ครับผม พอได้รู้ว่าถึงขั้นตอนใดเฮ็ดฮอดไสแล้วครับผม เป็นคร่าวๆ ครับผม ขอบคุณที่รับชมวิดีโอครับผม ไว้เจอกันใหม่คลิปหน้าครับ สวัสดีครับ